ఒక పెద్ద మనిషి ఏం చెప్పాడో తెలుసా గైస్? పాడు జీవితము యవ్వనము ఇలా బిజీ ఉంటేనే బ్రెయిన్ కి మంచిది. మమ్మీ ఫుల్ గా హౌస్ క్లీనింగ్ లో బిజీగా ఉంది గైస్. నా వంతు కొంచెం ఖాళీగా ఉన్నా కదా అని చెప్పి కాన్సన్ట్రేషన్ పెట్టా. అప్పుడప్పుడు ఇలాంటి మెంటల్ యాక్టివిటీస్ చేయండి గైస్. బ్రెయిన్ కి హెల్త్ కి చాలా మంచిది. మీరు కూడా ఫాలో అవ్వండి. ఇంట్లో ఏమన్నా అనుకోండి, క్యారోబర్ ఫేర్ వాడేసుకోండి. ఓకే, వాడుకున్నారు వాడుకున్నంత. అయ్యో రామా, నాకు ఐడియా తక్కువ లేదండి. వాట్ అన్ ఇంటెలిజెంట్ బాయ్. అబ్బా మేడం గా చూస్తారు. ఇప్పుడు మనకు కొంచెం క్లాస్ ఫీక్తారు, పట్టించుకోవద్దు. మ్యాట్లా కురిపించాలు ఇవి. బారవుడు నా చెడ్డి చూస్తా. ఇంటికొస్తే ఇద్దరు ఆడుకుంటాం కదా. చలో విల్ గో ఫర్ వాక్. చూడు మమ్మ, ఒక 2 సార్లు అంటే ఓకే. ప్రతిసారి ఇదే డైలాగ్ వేసి ఇవ్వమంటే ఇలాంటి ట్రీట్స్ నా దగ్గర వడుకో. పోనీలే, ఏదో ట్రై చేద్దాం. వాకింగ్ అన్నా కదా, ఇచ్చేస్తా. తీసుకో, తనకి చేసుకో. చూసారా గైస్, ఈ విత్ డబుల్ యాక్షన్. కుక్కను కొట్టినట్టు కొట్టి ఇప్పుడేమో నన్ను షేక్ హ్యాండ్ అడుగుతుంది. ఏం చేయమంటారు చెప్పండి? నేనంటే అమాయకోను కాబట్టి